준비되었습니다.
이거 토출을 그릴을 바꿔가지고 하는 방법. 단자대입니다. 펌프 단자대요. 가스를 빼고 펌프에서 넣어놨습니다. 배관하고 모터하고 용접된 걸 분리해놓은 영상입니다. 철관 모터하고 교체할 모터 영상입니다. 펌프 교체가 다 된 영상입니다. 전원까지 연결했습니다. 이제는 진공을 잡고 가스를 저으로 달아서 집어넣으면 됩니다. 펌프를 갈았고 이제는 드라이 필터를 교체하는 겁니다. 8분짜리 드라이 필터 기존에 있는 겁니다. 드라이 필터는 과압측에다 가는데 화살표 방향으로 실내기 쪽으로 가스가 방출이 되는 위치로 달아주면 되겠습니다. 펌프를 갈고 다음에 드라이 필터를 교체를 해야 되는데 드라이 필터는 고압측에 8분짜리입니다. 드라이 필터 방향이 있습니다. 실내기 콤프에서 실내기 쪽으로 화살표 방향이 보이시죠? 그 방향대로 해서 분야를 조여주면 되겠습니다. 네, 드라이 필터는 다 교체가 됐습니다. 콤프레샤가 소선이 돼가지고 콤프레샤를 교체할 때는 기본적으로 드라이 필터는 꼭 교체를 해줘야 됩니다. 이유는 콤프레샤가 소선되면서 그름이라든가 이물질이 다 드라이 필터에서 거름망이 되게 되어 있습니다. 걸러지게 되어 있습니다. 그래서 꼭 드라이 필터 또 마그네트 MC라고 그러죠. 전자 개폐기로 교체를 해줍니다. 왜? 컴프레셔가 소송이 되면서 전자 개폐기에 접점이 아크에 의해 가지고 단락이 되거나 380V가 삼상에 들어가야 되는데 중간에 접점이 단락이 되거나 접촉 불량이 돼 가지고 또 컴프가 소송이 될 경우가 있습니다. 그래서 기본적으로 컴프레셔가 소송이 되거나 타버리면 망가지면은 드라이 필터 꼭 고압측에다 교체를 해주시고 그 다음에 마그네트 스위치도 꼭 교체를 해주시기 바랍니다. 마그네트 스위치는 좀 더 보여드리겠습니다. 컴프레셔 교체하고 드라이 필터까지 교체했기 때문에 이제는 진공을 잡을 겁니다. 진공을 현재 진공기에 걸어놨습니다. 진공을 잡는 이유는 pom프하고 실내기하고 배관 안에 있는 습기 또 공기를 다 빼주는 역할을 합니다. 그래서 일단 진공기를 걸어놨습니다. 진공이 안 잡혀서 제가 일단 가스를 한번 좀 직소가 없어서 가스를 고압측에다 좀 이어봤습니다. 지금 실외기 쪽에 이상이 없는 것 같고 실내기를 한번 들어가 보겠습니다. 실내기로 지금 들어왔는데요. 생산 공장입니다. 지금 점심시간이라서 다들 식사하러 가고 있습니다. 그래서 제가 조용하게 좀 수리를 하고 했는데 제가 아까 어두워서 안 보여서 후레쉬를 가져왔습니다. 후레쉬를 가져와가지고 이렇게 보니까 지금 아까 여기서 오일이 묻어났다고 그랬죠. 보니까 물바지입니다. 이게 물바지고 아래는 이제 배관이 좀 오늘 보니까 이게 스페이스가 큽니다. 실내기 쪽이가
아래 모세관이 올라와서 위로 해가지고 여기서 이제 증발비 나가는 거죠. 네, 그죠? 네. 여기 닿는 부분, 이 닿는 부분에서 가스가 지금 셉니다. 보이시나요? 가스 이렇게 뿜어 나온 거 보이시나요? 으이씨. 셉니다. 네, 그래서 어차피 잘라서 그냥 용접하면 됩니다. 모세관 아까 그 새는 부위, 구설 부위 용접하고 가스가 지금 되고 있습니다. 여기서 이 하나가 이 음향이나 기출한 음향이나 세기 같은 것은 이 옆에가 다 단열이 되어 있습니다. 스펀지로. 그래서 용접을 하고 볼때를 댈 때는 항시 젖은 수건을 가지고 대고 용접을 하셔야 됩니다. 그렇지 않으면 이게 건조해가지고 또 오일이 묻어있기 때문에 뭐 기름에 불 붙는 것 마냥 확 붙는 경우가 있습니다. 제가 그런 경험을 한번 해서 항시 이런 부위에 용접할 때는 아래 모세관 쪽 용접할 때는 항시 신경을 바짝 쓰고 수건이나 소화기를 옆에다 놓고 하셔야 됩니다. 저도 소화기를 들어서 그러고 2인 1조로 꼭 하셔야 됩니다. 2인 1조. 그리고 그냥 혼자서 작업을 하시다가 만약에 불이 확 붙었을 경우는 굉장히 당황을 합니다. 그래서 이런 때는 꼭 2인 1조로 꼭 하셔야 됩니다. 신공을 다 닫고 가스를 넣는 영상입니다. 가스는 기본적으로 8kg입니다. 가스를 다 넣고 나서 강제로 전원을 투입하고 강제로 마그네트를 한번 눌러서 이 콤프레샤 회전 방향을 봐줘야 됩니다. 스크롤 모터 스크롤 모터는 회전 방향이 꼭 있습니다. 반대로 돌아가면은 아마 게이지 걸리는 게 게이지가 먹지가 않겠죠. 압이 안 걸리겠죠. 그리고 소리가 굉장히 굉음이 납니다. 회전이 반대일 경우 그때는 상만 바꿔주면 되겠습니다. 거의 가스가 다 들어가고 있습니다. 지금 8kg 정도는 들어가고 합니다. 8kg라는 것은 어디서 나오냐? 여기에 매뉴얼에 기계에 붙어 있습니다. 기계 옆에 보시면은 모델 남바라든가 이런 것이 다 정보가 다 적혀 있습니다. 제가 좀 이따 한번 보여드리겠습니다. 영플란트가 붙어 있어요. 여기 보시면은 영플란트 붙어 있죠. 여기 8kg라는 게 다 적혀 있습니다. 이게 다 기계만 다 있죠. 실내기를 써가지고 실내기는 이렇게 쿨러를 써가지고 에어컨 기능을 하는 저기도 있습니다. 이거 생산라인인데 아래 스페이스를 좀 쓰기 위해서 이렇게 쿨러를 씁니다.